은비야, 지금 새벽 3시 반이야. 자야지, 너도 나도. 잘까? 자자. 응? 야, 잘까? 귀여워. 은비 언니 책 읽으러 가야 돼. 응? 언니 책 안 읽어도 돼? 골골골골. 비켜주는 거야? 아니네. 아이고, 정전기. 아이고, 정전기. 바보. 아유, 정전기. 나 언니 나가야 돼. 아무것도 안 하고 이렇게 누워있을 수 없어. 그렇지 않아? 아니야? 알겠어.
은비야. 은비? 은비. 은비야. 안녕. 은비. 야.